생일 사랑하는 예수님 세상에 태어나신 날 세상이 당신을 품고 있기에 세상은 해보다 밝고 빛나고 눈보다 희고 깨끗하고 꽃보다 아름답습니다 당신은 하늘의 별이시며 만앙의 왕이시고 가장 영광스러우신 하나님이시며 예수님이시고 성령님이십니다 우릴 너무 사랑하셔 십자가에서 자기 생명 주시고 부활하시고 우리를 구원하신 주님 영광받기 합당하신 주님의 생일을 진심으로 축하드리며 찬양과 경배와 영광 올려드립니다 사랑합니다 감사합니다 고맙습니다 예수님의 생일을 함께 축하해 주신 모든 분들에게 주님의 사랑과 축복이 함께 하시길 바랍니다 감사합니다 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 감사합니다.